హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ టు M9 ఎక్స్ప్రెస్. అందరు ఎలా ఉన్నారు? ఈరోజు ఒక స్పెషల్ టాలెంట్ ఉన్న పర్సన్ని పరిచయం చేసుకుందాం అని చెప్పేసి మహబూబాబాద్ డిస్టిక్ తొర్రూరు మండలం అమ్మపురం గ్రామానికి రావడం జరిగింది. సో ఎందుకంటే మరి ఈ రోజులలో డ్రైవింగ్ చేయడం అనేది చాలా కష్టం. ఎందుకంటే పెరుగుతున్న జనాభాకు మరి రోడ్డు మీద రద్దీ ఆ విధంగానే ఉంది. సో అలాంటి ప్లేస్లలో డ్రైవింగ్ చేయడం అనేది చాలా కష్టం. అలాంటిది అందులో స్పెషల్గా ఒక లేడీ డ్రైవింగ్ చేయడం అనేది చాలా కష్టం. అలాంటి ఒక పర్సన్, ఒక స్పెషల్ టాలెంట్ ఉన్న ఒక లేడీని ఈరోజు పరిచయం చేసుకుందాం అని చెప్పేసి ఇక్కడికి రావడం జరిగింది. సో తనతోని మరి పూర్తి వివరాలు మరి తెలుసుకుందాం. సో తన దగ్గరికి వెళ్ళిపోదాం. థ్యాంక్ యూ. దుక్కులో కల్టివేటర్ వేసి దున్నుతూ ఉన్నది ట్రాక్టర్ మీద. ఇప్పుడు మీరు చూడొచ్చు విజువల్స్. సో తన దగ్గరికి వెళ్ళి మరి తనను తెలుసుకుందాం, పూర్తి వివరాలు ఎలా ఉన్నాయన్నది. చాలా గ్రేట్ కదండి, ఇలాంటి మరి వీడియోస్ మనం రేర్గా చూస్తూ ఉంటాం. మరి పల్లెటూరులో అనేది చాలా అరుదు. ఎందుకంటే మరి పక్క మంటి వాళ్ళు సపోర్ట్ చేయాలి. అంటే పల్లెటూరులో అంటే చాలామంది ఓ రకంగా చూస్తూ ఉంటారు లేడీస్ పట్ల ఇలాంటి దృశ్యాలు చూసినప్పుడు. సో తను మరి ఎంత చక్కగా డ్రైవ్ చేస్తుందో చూస్తున్నారు కదా. కల్టివేటరు వేసి మరీ చెలక దున్నడం జరుగుతూ ఉన్నది. అక్క నమస్తే. నమస్తే అండి. అక్క మీ పేరు? అక్క నా పేరు మాధవి. నా భర్త పేరు తీగల నరేష్ రెడ్డి. మామయ్య పేరు తీగల మహబూబ్ రెడ్డి. అత్తమ్మ పేరు తీగల సుజాత. అక్క ఇప్పుడు ఈ డ్రైవింగ్ నేర్చుకోవాలనే ఆలోచన ఎలా వచ్చింది మీకు? ఆలోచన అంటే నా భర్త ఒకరోజు డ్రైవింగ్ చేస్తావా అంటే లేదు నాకు ఇక్కడ వస్తుంది, నేను రాదు అన్నాను. కాకపోతే ఏం కాదు పర్లేదు ట్రై చేద్దురా అని చెప్పేసి అన్నాడు. ట్రై చేయడం వల్ల ఇక అది అలా వచ్చేసింది. ఎవరు నేర్పించారు డ్రైవింగ్? నా భర్త. అక్క అదేవిధంగా మీ ఫ్యామిలీ బ్యాక్గ్రౌండ్ ఏంటి? అమ్మ నాన్న వ్యవసాయం చేస్తారు. నాన్న పేరు దాసరి లింగారెడ్డి, అమ్మ పేరు స్వరూప, అన్నయ్య పేరు వినయ్ రెడ్డి. అమ్మ వాళ్ళది ఎక్కడ విలేజ్? అమ్మ వాళ్ళది గ్రామం రంగసాయిపేట, డిస్టిక్ వచ్చేసి మండలం వచ్చేసి మహబూబాద్, డిస్టిక్ కూడా మహబూబాద్. ఓకే, మీరు స్టడీ ఏం చేశారు? నేను 10th క్లాస్ చదువుకున్నాను. ఓకే, ఎక్కడ ఉన్న ఊర్లేనా? అంటే మా ఊరికి ఒక 3 కిలోమీటర్స్ దూరంలో ముత్యాలమ్మగూడెం అని ఉండేది. అక్కడ గర్ల్స్ హాస్టల్ ఉంటే అందులో 10th కంప్లీట్ చేశాను. ఓకే, బాల్యం ఎలా గడిచింది? బాల్యం అంటే ఊర్లో అమ్మ వాళ్ళ ఊర్లో ప్రైమరీ స్కూల్ ఉండేది 5th వరకు. స్కూల్కి వెళ్తూ ఆడుతూ పాడుతూ. అంటే ఆటలు కూడా వచ్చా మీకు? అంటే మీకు ఏది ఇంట్రెస్ట్ ఎక్కువ? ఇంట్రెస్ట్ అంటే బాయ్స్ ఆడే గేమ్స్ ఎక్కువ ఇంట్రెస్ట్ ఉంది. ఓకే, సూపర్. క్రికెట్, కబడ్డీ. అంటే క్రికెట్ అంటే మీరు బ్యాట్స్మెనా బౌలరా ఎలా? ఆల్రౌండర్. ఓకే, సూపర్ సూపర్. అంటే బౌలింగ్ తక్కువ, ఎక్కువ బ్యాట్స్మెన్ చేసేదాన్ని. ఓకే, సూపర్. అక్కయ్య రీసెంట్గా ప్రపంచ మహిళా దినోత్సవం సందర్భంగా మీ గురించి ఒక న్యూస్ పేపర్లో ఆర్టికల్ రావడం జరిగింది. సో మీకు ఎలా అనిపించింది ఆ పేపర్లో రావడంతో? నాకైతే చాలా ఆనందంగా ఉంది. అసలు అది మాటలో చెప్పలేము. కానీ నాకైనా సరే ఊళ్ళో వాళ్ళైనా సరే చాలా హ్యాపీగా ఉన్నారు. ఇంకా నాకంటే ఈ అమ్మపురం కంటే ఎక్కువ, నాకంటే ఎక్కువ అమ్మ వాళ్ళ ఊర్లో ఇంకా చాలా హ్యాపీగా ఉన్నారు. అసలు చాలామంది మస్తు అంటే వాళ్ళు మా ఊరు ఆడపడుచు ఇట్లా చేసిందా, మా ఊరు ఆడబిడ్డ ఇట్లా చేసిందా అని చెప్పేసి చాలామంది నా ఫోటోని ఇట్లా వాట్సాప్ స్టేటస్లో పెట్టడం ఇట్లాంటి చాలా జరిగింది. అసలు ఇలాంటి రోజు వస్తుందని నేను అనుకోలేదు. అంటే నా వల్ల మా ఊరికి, మా అమ్మ వాళ్ళ ఊరికి ఇంత ఆనందం వస్తుందా అని చెప్పేసి నేను ఎన్నడూ అనుకోలేదు. సో అక్క అదేవిధంగా ఇప్పుడు మీరు దుక్కి దున్నడం చూసాం. సో కల్టివేటర్తో దున్నారు. కల్టివేటర్తో కాకుండా ట్రాక్టర్తో చేసే పనులు మిగతా ఏమన్నా వచ్చా, లేకుంటే అదొక్కటే రావచ్చా మీకు? అంటే ఆల్మోస్ట్ అన్నీ వచ్చు, ఒక బురద వర్క్ తప్ప. బురదలో కొంచెం హార్డ్ వర్క్ ఉంటుంది, అందులో కేజీ వీల్స్ ఉంటాయి కాబట్టి అది కొంచెం రిస్క్ ఉంటుంది. సో దాన్ని ఎప్పుడు నేను ట్రై చేయదలుచుకోలేదు. ఓకే, అదేవిధంగా ఫ్యామిలీ నుండి అంటే అత్తయ్య గారి నుండి కానీ మామయ్య గారి నుండి కానీ సపోర్టు ఎలా ఉంది మీకు? వాళ్ళ సపోర్టు బాగానే ఉండేది. వాళ్ళ సపోర్ట్ ఉండడం వల్లనే నేను ట్రాక్టర్ తొందరగా నేర్చుకోగలిగాను. వాళ్ళ సపోర్ట్ బాగానే ఉంది. అత్తయ్య మామయ్య ఏమనేవాళ్ళు కాదు, నేర్చుకో అని చెప్పేసేవాళ్ళు. సూపర్. అదేవిధంగా ఇప్పుడు మీరు నేర్చుకునేటప్పుడు ఏమైనా అనిపించిందా ఇబ్బంది? ఇబ్బంది అంటే కొంచెం టెన్షన్ ఉండేది. 1-2 సార్లు ఫస్ట్ స్టార్టింగ్లో టెన్షన్ అయింది, కానీ తర్వాత 1-2 సార్లు ట్రై చేశాక అలవాటు అయిపోయింది. ఇప్పుడు ఎన్ని రోజులు పట్టింది అక్క డ్రైవింగ్ నేర్చుకోవడానికి పూర్తిగా? 1 మంత్ పట్టింది. 1 మంత్ పట్టిందా? ఓకే, బైక్ డ్రైవింగ్?
బైక్ డ్రైవింగ్ అంటే 8 ఇయర్స్ నుంచి చేస్తాను. ఓహో, అది ముందే నేర్చుకున్నారు. ఆ, ఆ బైక్ డ్రైవింగ్ ఎవరు నేర్పారు? అది నా భర్త నేర్పారు. ఓకే, నరేష్ గారే నేర్పారు. ఓకే, అదేవిధంగా చివరిగా ఇప్పుడు నెక్స్ట్ జనరేషన్కి మీరు ఏం చెప్పాలనుకుంటున్నారు? నెక్స్ట్ జనరేషన్కి నేను చెప్పేది ఏంటంటే ఆడవాళ్ళు ఎందులోనూ తక్కువ కాదు, అన్ని రంగాలలోనూ రాణించాలి. ఎవరో ఏదో అన్నారని చెప్పేసి మన పనిని మనం పక్కన పెట్టొద్దు. అట్లా పక్కన పెడితే మనం ముందుకు వెళ్ళలేము. ఏం చేసినా కూడా పాజిటివ్గా ఏం చేసినా సరే మనం పాజిటివ్గా తీసుకోవాలి. ఎవరో ఏదన్నారని చెప్పేసి మనం ఆగొద్దు. వాళ్ళు ఏదన్నా సరే మనం పాజిటివ్గానే తీసుకోవాలి, మన పనిని మనం చేసుకోవాలి. ఓకే, ఇంకోటి ఏంటంటే చూసేవాళ్ళు ఒక అమ్మాయి ఏదైనా పని చేస్తుందంటే అది ఎంకరేజ్ చేయకపోయినా పర్లేదు, డిస్కరేజ్ చేయకుండా ఉంటే చాలు. ఓకే, థ్యాంక్ యూ ఆకాష్. అదేవిధంగా ఈ అవకాశం ఇచ్చిన M9 ఎక్స్ప్రెస్కి థ్యాంక్స్. హాయ్ నరేష్ గారు. హాయ్ అండి. మీకు ఎలా అనిపిస్తుంది తను డ్రైవింగ్ నేర్చుకున్న తర్వాత మీకు సపోర్ట్గా ఎలా ఉంది? నాకు సపోర్ట్గా బాగానే ఉంది, సపోర్ట్ చేస్తుంది రోజు వ్యవసాయం పనిలో, అన్ని పనులలో కూడా నాకు చేదోడు వాదోడుగా ఉంటుంది. నేర్చుకోవడం వల్ల నాకు హెల్ప్గా ఉంది. అంటే అంతకుముందు డ్రైవింగ్ నేర్చుకోక ముందుకు ఎలా ఉంది, ఇప్పుడు ఎలా ఉంది మీ వర్క్? ఇప్పుడు మీరు కూడా వర్క్ చేస్తున్నారు కదా ట్రాక్టర్ మీద, అంటే ఏమైనా పని భారం తగ్గిందా? తగ్గింది, పని భారం తగ్గింది. పని వల్ల నేను ఉన్నా లేకున్నా పని వ్యవసాయం పనులు చేయించగలుగుతుంది. లేబర్ని తీసుకురావడం, రోడ్డు వర్క్, బత్తాలు, యూరియా బత్తాలు అలాంటివి తీసుకొచ్చి ఉన్నా లేకున్నా చేయించగలుగుతుంది వ్యవసాయం పనులు. ఓకే, ఇప్పుడు అదేవిధంగా మీరు డ్రైవింగ్ నేర్పించేటప్పుడు మీకు ఏమైనా ఇబ్బంది అనిపించిందా? అలాంటి ఇబ్బంది ఏం లేదు. ఆమె నేర్చుకోవాలనుకుని ధైర్య సాహసాలు ఉండడం వల్ల నేను త్వరగా నేర్చుకోగలిగింది. ఓకే, ఇప్పుడు మీకు మొత్తానికైతే ఎలా ఉంది మీ ఫీల్ ఎలా ఉంది? నాకు బాగానే అనిపించింది. ఆమె నేర్చుకోవడం వల్ల కూడా ఎంతో సంతోషంగా ఉంది. ఆడవారు కూడా ఎందరో తక్కువ అనిపించి నేను నేర్పించాను. చూశారు కదండి, మహిళలకు సాధ్యం కానిదంటూ ఏదీ లేదని, తాము తలుచుకుంటే ఏదైనా సాధించవచ్చని నిరూపిస్తుంది అమ్మాపురంకు చెందిన మాధవిరెడ్డి. భర్తకు చేదోడుగా వాదోడుగా ఉంటూ వ్యవసాయం చేస్తుండడంతో గ్రామస్తులు, రైతులు మాధవిరెడ్డిని అభినందిస్తున్నారు. ఎంతోమంది మహిళలకు ఆదర్శంగా నిలుస్తుంది మాధవిరెడ్డి. మగవారికి మేము ఏమీ తీసిపోం, కష్టం వస్తే కష్టాలను తీర్చేందుకు ఎందాకైనా వెళ్తామని చెప్తుంది మాధవిరెడ్డి. అవకాశం ఇస్తే ఎక్కడికైనా వెళ్తాం, ఏమైనా చేస్తామంటున్నారు నేటి తరం మహిళలు. మగవారికి మేము ఏమీ తీసిపోమని నిరూపిస్తున్నారు. ఇంటిని చక్కబెట్టడమే కాదు, ఇంటికి అవసరమైనవన్నీ సమకూర్చగలమని చెబుతున్నారు నేటి మహిళలు. గత 4 సంవత్సరాలుగా ధైర్యంగా ముందుకు వెళ్తున్న మాధవిరెడ్డినే నిదర్శనం, ఎంతోమందికి ఆదర్శం. చూశారు కదండి, ఇది ఈరోజు మాధవిరెడ్డి స్పెషల్ స్టోరీ. సో ఫ్రెండ్స్, మరి ఇలాంటి మరిన్ని వీడియోలు మీరు చూడాలనుకుంటే మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. ఇలాంటి మహిళలు ఎంతోమంది మహిళలకు ఆదర్శం, నిదర్శనం. చూశారు కదా మాధవిరెడ్డి ఎంత చక్కగా మగవారిలాగా డ్రైవ్ చేస్తుందో బైకు. సో థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్.